พี่น้องมาเบิ่งนี่ มาเบิ่งอีหยังน่ะดำๆ น่ะ พี่น้องมาเบิ่งเด้อ มาเบิ่งซอยกันว่าอีหยังเนาะจ้ะ นี่จ้า ปลาหมอคางดำเนาะจ้ะ ตอนนี้กำลังระบาดหนักเลยเนาะ หลายหน่วยงานกะซอยกันที่จะกำจัดปลาหมอคางดำตัวนี้เนาะ หลายขนาดเลยจ้ะ เบิ่ง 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 เต็มเลยเนี่ย พิกัดนี่อยู่กรุงเทพฯ เนาะจ้ะ คลองนี่คลองแถวบ้านอยู่กรุงเทพฯ อยู่บางมดจ้า หลายขนาดเลยเนี่ย เต็มคลองเลย รุ่นนี้ก็บ่ทันได้ใหญ่ปานใดเนาะ เขาจะมาช่วงประมาณ 6 โมงเช้าถึง 8 โมง ประมาณเนี่ยจ้ะ แล้วก็หลังจากนั้นก็บ่มี เขาจะมาทุกเช้า ปลาหมอคางดำนี่จ้ะ เบิ่ง เบิ่งพี่น้อง หลายหลายแหม ข้อยละสะออนแหม บางคนเขาก็ว่าแซ่บ แล้วแต่เมนูเฮาจะเฮ็ด แล้วแต่เฮาปรุง กินได้เด้นี่ ปลานี่กินได้เนาะจ้ะ มื้อนี้แตนก็ไปเบิ่งข่าว ปลาหมอเนี่ยมันไปโผล่อยู่บึงมักกะสัน โอ้ย มีแต่โตใหญ่ๆ แหม เขาเจ้าลงไปจับกันเต็มอยู่ แต่ตรงคลองบางมดเนี่ย ถนนพระราม 2 ปลามันบ่ทันได้โตใหญ่เนาะ ยังโตน้อยๆ อยู่ ฝากหน่วยงานมาตรวจสอบมาเบิ่งแหน่เด้อจ้า เนี่ยหลายๆ กรุงเทพฯ จ้า อยู่บางมดเขตจอมทองเด้อจ้าเด้อ มันหลายอีหลีจ้า